코골이 원인은 무엇일까요? 우리 많이들 들어보시긴 했지만 가장 기본적으로 자 여기 보이시는 혀와 영구개부 목에 들어가는 공기가 들어가는 부분이 좁아졌을 때 코로 숨을 쉰다든지 그다음에 입으로 숨 쉰다든지 할 때 코로 숨을 잘 쉰다면 코골이가 일어나진 않겠죠. 그런데 이제 여기가 좁아졌을 때 이 부분이 좁아졌을 때 여기가 공기가 떨림이 생기면서 코골이가 발생을 하게 된다고 많이들 알려져 있습니다. 자, 이러한 것들을 원인을 알고 있기 때문에 이러한 이 구강 구조를 이용한 여러 가지 특허 기술이 있기 때문에 소개시켜 드리려고 합니다. 이번에 소개시키려고 하는 코골이 방지 특허 기술은 총 4가지입니다. 그래서 이런 것들을 가장 개략적으로 그림을 나타냈는데 이 4가지 코골이 방지 특허 기술에 대해서 좀 알아보시고요. 또 이런 제품을 준비하신다 그러면 이런 기술을 통해서 특허에 대한 내용을 보시면서 준비를 하시는데 또 도움이 되실 겁니다. 또 이런 제품들이 많이 시중에 나와 있다고도 하니까 코골이 방지에 관심이 있으시다면 이걸 참고하시기 바랍니다. 예, 상세한 설명을 해드리도록 하겠습니다. 코골이 및 수면 무호흡 방지구입니다. 특허 등록 10-2495-979번이고요. 2023년에 특허 등록된 특허입니다. 자, 여기 보시면 딱 또 보시면 아시겠지만 이게 구강에 들어가게 되게 됩니다. 이 부분이 앞부분일 거고요. 그 다음에 이 부분이 이제 치아 안쪽에 우리 혀가 있는 부분에 같이 들어가게 되겠죠. 그럼으로써 이제 혀가 말린다든지 그런 것들을 막게 되게 됩니다. 측면에서 보게 되면 우리가 이제 구강 구조에 들어갔을 때 보게 되면 이게 치아입니다. 이런 식으로. 그러면 이게 치아에 물리겠죠. 그리고 여기 이제 혀가 있고 이게 지금 특허 제품이 있기 때문에 이 혀가 이렇게 뒤로 말린다든지 이런 것들을 막을 수 있게 되게 됩니다. 구조가 간단한 것 같지만 우리가 코골이 원인을 알고 있기 때문에 그러한 것을 이용한 특허 기술이라 할 것입니다. 그래서 이걸 앞에서 보게 되면 이렇게 물리게 되죠. 치아 앞에. 그 다음에 이제 아까 측면에서 봤던 것처럼 이 안쪽에 혀를 밑부분에 들어가서 이제 혀가 말리는 걸 막게 되는 구조를 갖게 되는 특허입니다. 자, 코골이 및 수면 무호흡 방지구 특허 등록 10-249982 2023년에 등록된 특허입니다. 약간 아기 젖꼭지 뭐 이렇게 하는 그런 것 같죠. 어떤 입에 물게 하는 약간 모양이 그런 건데 그거를 이용을 했다고 보시면 됩니다. 자, 요게 이제 분리된 걸 보면 요 앞에가 이제 치아 앞부분에 되고 요게 이제 구강 안에 들어가는 형태라고 하는 것을 쉽게 알 수가 있습니다. 자, 이걸 이제 구강 구조에 넣었다면 측면에서 본 그림입니다. 도면이죠. 자, 우리 아까 요게 치아이고요. 이렇게 요게 입술이겠네요. 요 부분이. 그러면 아까 크게 두 부분으로 나눠지죠. 그래서 첫 부분은 이제 고정을 위한 거고, 이 부분이 이제 우리 혀와 이런 부분들이 뒤로 말리는 걸 막도록 구강에 삽입이 돼서 하는 거죠. 그래서 잠을 자거나 그럴 때 요거를 이제 구강의 마우스피스처럼 착용을 하게 된다면 코골이, 또 그다음에 코골이가 또 많이 영향을 끼치는 게 수면 무호흡이죠. 코골이 및 수면 무호흡을 방지할 수 있는 특허라고 할 수 있겠습니다. 그래서 이게 이제 조절도 가능합니다. 그 부분들이. 그래서 이 부분이 왔다 갔다 할 수 있는 거죠. 이런 식으로. 여기도 이제 도면에 나와 있죠. 그래서 자기 신체의 어떤 형태의 크기에 맞춰서 조절할 수 있는 특허 기술입니다. 이러한 부분들이 특허에 반영이 되어 있기 때문에 이러한 형태라든지 이런 것들 구성을 보고서 특허가 이루어지게 되고요. 특허 기술을 따라 하시거나 그럴 땐 이런 것들의 구성이나 이런 것들을 피하셔야 되고, 참조를 하신다면 이런 구성을 이용을 해서 회피해서 또 특허를 만드시면 또 도움이 되실 겁니다. 자, 구강 삽입형 코골이 방지구입니다. 자, 특허 등록 10-2496-670 2023년에 등록된 거고요. 약간 뭐 모양을 딱 보시면 아시겠지만 이게 이제 치아이고요. 치아를 덮는 구조죠. 이게 이제 입천정에 위치가 돼서 혀가 말리거나 이런 것들을 막 있는 구조라는 걸 볼 수가 있습니다. 여기 이제 길이가 이제 여러 가지 조정을 할 수가 있을 거고요. 이 부분이 이제 치아가 들어가게 돼서 고정이 되게 되겠죠. 이걸 측면에서 보게 되면, 자, 여기 이제 치아가 들어가게 되고, 우리 아까 보여드렸던 이렇게 입천장에 이렇게 들어가게 됩니다. 그래서 이 부분이 영구개 부분에 이제
고정이 돼서 혀가 말리거나 이런 것들을 막게 됩니다. 여기 이제 상세하게 나와 있죠. 이 부분이. 그러니까 이 부분이 영국의 부분입니다. 이 부분들. 이 부분을 이제 고정을 하게 되기 때문에 또 어떤 혀가 말린다든지 혀가 뭐 서로 이제 협착이 된다든지 이런 부분들을 방지할 수 있게 돼서 구강에 삽입하는 형태로 된 코골이 방지구 특허라고 할 수 있습니다. 자, 선형 가변형 코골이 방지 마우스피스입니다. 특허 등록 10-2525907. 자, 마우스피스 형태처럼 됐고 치아를 다 덮고 있죠. 우리가 이제 보통 마우스피스가 이제 권투 선수들이 착용을 많이 할 때, 또 운동하시는 분들이 과한 힘 같은 것들이 치아에 전달하는 걸 막기 위해서 이제 치아를 덮는 형태로 되어 있는데, 자, 여기 독특하게 이렇게 뭔가 조종할 수 있는 어떤 형태가 보이죠. 요거는 이제 바로 뒤에 설명드리겠지만, 여기 이제 나사 형태라든지 돼 있어서 요 부분들을 조종할 수 있습니다. 이제 길이 부분을. 특히 이제 대부분의 코골이 방지 특허의 경우에는 이 하악 부분, 이제 우리 아래 턱 부분이라고 하죠. 이 턱 부분이 딱 앞으로 고정될 수 있게, 이게 자꾸 뒤로 들어가면서 혀가 뒤로 말리게 되면 코골이가 생겨나기 쉽거든요. 좀 살이 쪄서 그런 경우도 많이 있겠지만, 특히 결국 안쪽에 영구개 부분이랑 혀가 그 공기가 통하는 부분이 협착됐을 때 나타나게 됩니다. 근데 그런 부분들을 조종할 수 있게 되는데, 그래서 이걸 선형 가변형, 그러니까 선형으로 이렇게 선 형태로 이렇게 변형할 수 있다라고 해서 선형 가변형 코골이 방지 마우스피스, 이런 이름을 갖게 된 겁니다. 발명 이름이 좀 독특하죠. 그래서 이름 자체에서 이제 어떤 구성의 기술을 알 수가 있습니다. 그래서 아까도 말씀드렸던 대로, 자, 이렇게 치아를 덮는 형태로 이제 마우스피스가 있고요. 이게 아까 상악에도 있고 하악 부분에도 있었습니다. 그렇죠? 그다음에 요거 이제 특히 하악 부분에 이렇게 조절할 수 있습니다. 이 부분들을. 그래서 요것들을 어떤 나사를 감는 형태로 하면 요거를 앞으로 좀 당길 수 있게 되죠. 그러면 우리 하악 부분이 뒤로 들어가는 걸 막게 되고, 그다음에 혀가 말리는 걸 방지할 수 있기 때문에 코골이 방지가 가능하게 될 겁니다. 이쪽으로 움직일 수 있게. 그래서 선형으로 이런 선형 형태로 변형이 가능한 코골이 방지 마우스피스다. 이렇게 보시면 되겠습니다. 그래서 이게 실제 제품을 보시면 우리가 이제 보통 많이 아시는 마우스피스, 뭐 실리콘이라든지 인체에 무해한 재질로 만들어지겠죠. 이 마우스피스만 있는 게 아니라 이 부분이 이제 독특한 구성 요소를 갖게 돼서 이제 특허를 받게 된 특허 등록 10-2525907입니다. 마우스피스 하나만 가지고도 이런 어떤 구성적인 것들을 추가했을 때 이렇게 특허를 받을 수 있고요. 이거를 이제 홍보나 광고를 잘한다면, 요즘에 코골이에 대한 얘기가 너무 많이 나오죠. 공기가 많이 들어가게 코를 넓혀주는 거는 코골이 방지는 안 될 것 같고요. 우리 이런 식으로 뭔가 독특한 구성을 통해서 코골이 방지 여러 가지 특허 기술을 만들 수 있고, 또 그런 것들을 제품화한다면 사업도 이렇게 할 수 있겠죠. 자, 우리 특허 기술을 쭉 설명드렸습니다. 이러한 코골이 방지뿐만 아니라 여러 가지 아이디어가 있으시면 우리가 사업화를 위해서, 또는 이제 여러 가지 창업을 위해서, 아니면 이미 사업을 하시는 분들을 특허 등록을 위한 것이라면 연락 주시기 바랍니다. 윤별TV 윤영근 변리사였습니다. 감사합니다.